హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో వచ్చేసి మంచి టాప్ క్వాలిటీ కలిగిన ప్యారెట్ బీక్ కొన్ని చిక్స్ అదేవిధంగా ఒక పుంజు అయితే సేల్కి అవైలబుల్ ఉండే. వీడియోలో అయితే క్వాలిటీ చూడొచ్చు. మంచి ఎల్లో బీక్ ఎల్లో లెగ్స్లో అయితే ఉండే, మంచి కలర్స్లో ఉంది పిల్లలు. ఇవి ఒక్కొక్క పిల్ల ధర వచ్చేసి 1800 రూపాయలు అయితే చెప్తున్నారు బ్రదర్ అయితే. అదేవిధంగా ఒక పుంజుని చూడొచ్చు వీడియోలో. మంచి క్వాలిటీ కలిగిన పుంజు, 10 నెలల వయసు కలిగిన పుంజు అని బ్రదర్ అయితే చెప్తున్నారు. 3 కేజీలు అయితే వెయిట్ ఉంటుందంట, 26 హైట్ ఉంటుందంట. దీని ధర వచ్చేసి 6500 రూపాయలు అయితే చెప్తున్నారు. ఇది అడ్రస్ వచ్చేసి ఆంధ్రప్రదేశ్ కర్నూలు డిస్టిక్ కర్నూలు టౌన్ నుంచి అయితే వీడియో వచ్చింది. మిగతా వివరాల కోసం స్క్రీన్పై కనపడుతున్న నెంబర్కి అయితే కాంటాక్ట్ అవ్వండి. ఓకే, థ్యాంక్ యూ.